现年54岁嘅吴远芳喺1986年到港姐亚军，喺1993年同富商胡家华结婚之后淡出荧幕前，育有2子1女。近日二仔胡志同喺社交平台上载两张为哥哥胡志略庆祝生日嘅相，分别系18年前三兄妹嘅照片，同埋近期一家人嘅合照。透过照片明显见到三兄妹变化好大，而不变嘅应该就只有吴远芳嘅外貌。虽然吴远芳年过半百，但系企喺一班仔女当中，完全冇老态，皮肤紧致白滑，犹如少女，感觉似仔女们嘅大家姐。